ޖަމީލް ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކުރީގެ ރައީސް ނަޝީދުގެ ދައުރު ދެން ފެންނަން ޖެހޭނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ރައީސް ނަޝީދުގެ ދެން އިތުރު ދައުރެއް ނޯންނާނެ މި ގައުމަށް. އިނގޭތޯ؟ މި ގައުމަކު ނޯންނާނެ. މި އެއީ މި ޤައުމަށް މިއަށްވުރެ ބޮޑު މި އަނިޔާތަކެއް، މިއަށްވުރެ ބޮޑު ގެއްލުންތަކެއް ދިން ވެރިޔަކު ނާދޭ. ދެއްތޯ؟ 3 އަހަރު ވި އިރުގަ މި ދެންނެވި ޤައުމުގެ ރައްޔިތުން ނިކުމެ ވެރިކަން ވައްޓާލީއޭ. 3 އަހަރު ވި އިރުގަ މި ދެންނެވި ޤައުމުގެ ރައްޔިތުން ނިކުމެ ވެރިކަން ވައްޓާލީއޭ. 3 އަހަރު ވި އިރުގަ މި ދެންނެވި ޤައުމުގެ ރައްޔިތުން ނިކުމެ ވެރިކަން ވައްޓާލީއޭ. ވައްޓާލި އިރުގަ ރާއްޖޭގެ ޤާނޫނީ ނިޒާމު ސުންނާފަތި ވެއްޖެ، ރާއްޖޭގެ މަތިންދާބޯޓު ޖައްސަން އިންކާރުކޮށްފި، ރާއްޖޭގެ އެސެޓެއް ނެތް، ރާއްޖޭގެ ގާނޫނީ ރައްކާތެރި މީހަކު، އެމީހަކު ހިތަށް އެރި ގޮތަކަށް އެ ޕާޓީގެ މީހުން ނުކުމެ ރާއްޖޭގެ ކޯޓްތައް ތަޅުލަނީ. މި ދާފްދާ ތިނަދޫއިން ފެށިގެން އައިސް މާލޭން އައްޑޫއިން ހިސާބުތަކުން ފެށިގެން މި ކޯޓްތަކުގެ ޙުރުމަތް ނަގާލެ. މި ރާއްޖޭގެ ރަސްކަމުގެ ޒަމާނުގަސް މީހުން ދެކުނު ގޮތެއް ނޫން. އެހެންމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައީސް ނަޝީދުގެ އިތުރު ދައުރެއް ރާއްޖެއަކު ދެނެއް ނޯންނާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ދެން އޮންނާނީ މި ރައީސް ނަޝީދު ކުރެއްވި ކަންތައްތަކަށް ޤާނޫނީ އިމުގެ ތެރެއިން ބެލެވޭނެ އިންތިޒާމްތަކެއް ކަންނޭނގެ ކަނޑައެޅިގެން ދާނެ.